จ้า สวัสดีจ้า มื้อนี้ยายหนูจ้าแชนแนลมาอีกแล้วจ้า มื้อนี้ยายสิพามาเบิ่งอันสวนดอกไม้พี่น้อง พอดีอันย่างมาแต่ซื้อกับข้าวปากซอยมื้อนี้ โอ้ย เสียงหยังเนาะค่ะ นี่ว่าแต่นอก นี่ค่ะ ดอกไม้ ดอกไม้งามคักค่ะ เพิ่นกะปลูกสวนผสมเนาะ เดี๋ยวมันเสียงดังแน่เด้อค่ะ อาจจะบ่ได้ยินเนาะค่ะ นี่มันจะเป็นอันบ่อน้ำค่ะนี่ นี่ล่ะ ก่อนสิถึงหมู่บ้านข่อยนี่ล่ะค่ะ นี่ แล้วมีฮอดโอ่งนี่พี่น้อง โอ่งมังกรลอย มันสิโอ่งหยังก็โอ่งใหญ่ๆนะ มีต้นบักม่วงพร้อมค่ะ นี่ มีต้นกล้วยพร้อม คลองนี่งามค่ะ ค่ะ นี่เพิ่นปลูกต้นไม้ไว้ถ้ากิน อันนี้มันน่าสิแม่นต้นชมพู่เนาะค่ะ อาจสิแสงแดดแน่นะคะ เพราะว่ามันฮ้อน มันแดดกำลังออก อันนี้ต้นใบบักกูดเพิ่นค่ะ เนี่ยใบบักกูดเพิ่น นี่ใบบักนาวนี่เนี่ยต้นบักนาวเพิ่นนี่ ปลูกไว้ซ้ำนี่ก็ได้กินแล้วเนาะพี่นางเนาะนี่ มาหาแต่หลวงแต่หลาย งามคักบักกูดบักนาวแล้วก็ได้ งามงาม นี่ เดี๋ยวยายสิพามาเบิ่งอันนี้มันต้นอันนั้น ใบโหระพา เพิ่นปลูกใส่กระถางไว้กินค่ะพี่น้องนี่ อันนี้มันปลูก มันคือผักอีหยังยายก็จำบ่ได้เนาะ เบิ่งแน่เพิ่นปลูก ซ้ำนี่ก็ได้กินละ อันนี้ต้นบักเขือ พามาชมสวน พามาชมดอกไม้ค่ะ มื้อนี้บักเขือนี่ค่ะ มีฮอดหน่วย เดี๋ยวยายสิพาย่างไปเบิ่งอันดอกไม้เด้อค่ะ ดอกไม้เพิ่นงามงาม อาจจะมีเสียงรบกวนแน่เนาะค่ะ เพราะว่ามันอยู่ติดถนน อันนี้ดอกทองอุไรค่ะ ดอกทองอุไรนี่เพิ่นว่าปลูกไว้แล้วเป็นสิริมงคลเนาะ เนี่ย มีเงินมีทองเพิ่นว่า งามค่ะพี่น้อง งามงามเพิ่นว่า อันนี้ก็เป็นอันอ่างบัวเพิ่นค่ะนี่ อาจสิเป็นเงาสะท้อนเนาะค่ะ นี่ค่ะ อาจสิเป็นเงายายนี่แหละ นี่เพิ่นปลูกอ่างบัว เพราะว่ามันถ่ายย้อนแสงนิดนึงค่ะ เดี๋ยวยายสิพามาเบิ่งต้นอันนี้ค่ะ มีดอกงามงาม ดอกโป๊ยเซียน โป๊ยเซียนแบบพันธุ์ดอกน้อยๆเนาะพี่น้องเนาะ งามคักนี่ ยายเห็นดอกไม้งามๆบ่ได้ ยายออนซอนนี่ นี่ดอกงามๆแดงๆ ซะแล้วเนาะพี่น้อง โอ้ คุณนะ นี่ดอกงาม มันอาจสิย้อนแสงนิดนึงเนาะค่ะ เพราะว่ายายบังพระอาทิตย์ นี่นะคะ ดอกไม้งามคัก เดี๋ยวยายสิพามาเบิ่งดอกบัวค่ะ เพิ่นปลูกไว้อยู่ในซอยนี่แหละค่ะ ซอยก่อนสิถึงหมู่บ้านนี่ หม่องยายเฮ็ดงาน นี่ก็ใบ นี่ดอกบัวนี่ค่ะ ดอกบัวงามงามค่ะ นี่ดอกบัวสวยมากเลยค่ะ โอ้ย นี่คือบัวน้ำเนาะค่ะ นี่เป็นบัวน้ำ มีปลาหางนกยูงพร้อม มีปลาหางนกยูง มีหยังแหน่หลายอย่างอยู่ เพิ่นปลูกไว้ เห็นบรรยากาศละงาม ออนซอน เดี๋ยวยายสิพาย่างอันมาเบิ่งหม่องหมู่บ้านยายอีก ทางเข้าหมู่บ้าน ย่างไปตามถนนเรื่อยๆค่ะ โอ้โห ว่าแดดมันสิส่องบ่เนาะจ้ะ มันย้อนแสงนิดนึง นะคะ ยายสิพาย่างกลับ สิพาชมสวนไปเรื่อยๆ พาชมสวนไปเรื่อยๆค่ะ ก่อนสิถึงหน้าหมู่บ้านเฮา ก่อนสิถึงหมู่บ้านนี่ ดอกอันนี้ก็งาม ดอกชวนชม ยายก็บ่มีหยังหรอกค่ะพี่น้อง ยายเห็นสวนแล้วยายออนซอน ยายสิพามาเบิ่งอันนี้ ดอกไม้ ดอกไม้สีชมพู เขาเจ้าว่าเอิ้นดอกอีหยัง ดอกยี่โถบ่คะ หรือดอกอีหยัง แต่ว่ามันเป็นพันธุ์เตี้ยๆเด้ค่ะ มันเป็นพันธุ์เตี้ยๆนี่ แต่ว่าก็งาม งามคัก นี่ยายออนซอน ยายงาม ยายเห็นดอกไม้บ่ ดอกไม้บ่ได้ คนงามๆมันต้องคู่กับดอกไม้สวยๆเนาะค่ะ แม่นบ่ค่ะ เดี๋ยวจังใดคลิปนี้ยายก็ขอจบส่ำนี้ก่อนเด้อค่ะ ฝากกดติดตามยายนี่เด้อค่ะ สำหรับผู้ที่ติดตามก็ยายก็ขอบคุณหลายๆค่ะ สวัสดีค่ะ บ๊ายบายค่ะ